กิ่งไม้ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ขอเปิดต๋ำนาน 1,300 กว่าปี๋ แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ข งเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ขอเชิญร่วมทำบุญประเพณีสรงน้ำพระเจ้าทันใจ และสวดอิติปิโส 108 จบ และสืบชะตาประจำปี 2566 ณ วัดปากทางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ในวันที่ 11 ธันวาคม 2566 พิธีเริ่มตั้งแต่เวลา 9 นาฬิกา 39 นาทีเป็นต้นไป จึงขอเชิญชวนผู้ใจบุญทุกท่านร่วมงานบุญในครั้งนี้โดยพร้อมเพรียงกัน เมื่อเจ้ามามีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่า เหมือนเจ้ามา ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดสิ้น ขอความนอบน้อม แด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตื่นจืนขึ้นมาก็งุมงุมซวามซวาม เซาะหาวิทยุเครื่องฮับ ก็มาเปิดฟังรายก๋าน รายก๋านนี้เปิ้นตั้งจื้อว่ารายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืน ดึกดึกดื่นดื่นใก้แจ้งเนาะ บางต้านบางคนก็ตื่นขึ้นมาแล้วนะ แต่เมื่อตุ๊ลุงทองออกแล้วอี้นะ บ่หลับบ่นอน ฟังเพลงบ่าเก่าพ่องอี้นะ เถิงเวลาตี 3 ตุ๊ลุงก็มาเข้ารายก๋าน จะดำเนินรายก๋านไป 2 ชั่วโมงจ๋นเถิง 5 โมงเน่อ ศรัทธาญาติโยม มาปะกั๋นวันนี้ก็ตรงกับวันเสาร์ตี้ 25 แล้วเน่อ ศรัทธาเน่อ ของเดือนพฤศจิกายน 2566 เข้ามานี่ ก่อนตี้จะอู้จะจ๋า ก่อนตี้จะได้เอิ้นเอ่ยไปตางคืนบุญสถานีต่างๆ ตุ๊ลุงก็จะไหว้พระกั๋นเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล ก๋านสวดมนต์นี่เป๋นเสียงสวรรค์ ขจัดปัดเป่าโพยภัย เสน่ห์จังไรตังหลายหายไปหมดสิ้น นำปาสิ่งตี้เป๋นมังคละ เป๋นมงคลเข้าบ้านเข้าจ้อง เข้าคุ้มเข้าโฮ้ หื้อลูกหลานต้านเต้าอยู่ดีมีสุขเนาะ ปราศจากตุ๊กข์โศกโรคภัย เคราะห์เจ็บไปหื้อมาใก้ เคราะห์ไข้จะไปหื้อมากาย ใผตี้เป๋นป้อก๊าแม่ขายก็ขอหื้อก๊าแม่นขายหมานเน่อ นะ ขอหื้อมีกิจก๋านก๋านก๊าก๋านขาย ค้าขายหลายล่อง คนเข้าร้านนักๆ นี่นะเนาะ จะไปติดต่อธุรกิจก๋านงานใดๆ ก็ประสบความสำเร็จเน่อ เอา พร้อมแล้ว กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปันนะยิโก ปัจจัตตัง เวทิตาโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธิ เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋านเนาะ จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามโข่งแก้วตังสาม ตลอดเถิงครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา ประพฤติวัตรปฏิบัติธรรม เป๋นผู้นำจิตวิญญาณ ผู้นำก๋านก่อสร้างนะ ผู้นำตางศาสนา ได้อยู่ก้ำจูปู๋จาศาสนาขององค์สรีสัพพัญญูพระพุทธเจ้า งอกงามไพบูลย์ในพระศาสนา เป๋นเนื้อนาบุญศรัทธาได้มาสักการะปู๋จากราบไหว้เน่อ ตุ๊ลุงก็ขออนุโมทนากับป้อหลวงแม่หลวง ป้อออกแม่ออกศรัทธาตังหลาย ขอหื้ออยู่ดีมีสุข สุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ อยู่กับลูกกับหลานไปเมินๆ เป๋นล่มโพธิ์ล่มไทร ตุ๊ลุงก็ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ก็เอาวิทยุเนี่ยเน่อป้อเน่อ แม่เน่อ เอามาเป๋นกู่เป๋นกีมฟังธรรมะของครูบาอาจ๋ารย์หลายก็หลายต๋นเปิ้นมาออกรายก๋านเนาะ อ้าว ลูกหลานตานเต้าก็ดี จะขับรถขับลาออกคุ้มออกโฮ่ มีสติก่อนสตาร์ทเน่อ รถมันนักมันหลาย ตึงรถเปิ้นรถเฮาหื้อระวังนะ ศรัทธาญาติโยม อุบัติเหตุเกิดขึ้นได้ทุกเวลาถ้าเฮาประมาท แล้วก็ตังเดินตางไปติดต่อธุรกิจก๋านงานไปดีมาดี ทั้งขาไปและขากลับเน่อ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะได้ประกาศอันนี้นะ รายจื้อรายนาม คืนสถานี คืนบุญต่างๆ เนาะ ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เน่อ ก็ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ ต๋ำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ องคาโลงในเมืองก็ฟังกั๋นนักกั๋นหลายเนาะ คืนใหญ่คืนหลวงไปไก๋แผวหลายดอยนางแก้ว หลายดอยขุนตาล แมะกับปู้นน่ะ เวียงแหงปู้นเนาะ เจียงดาวปู้น ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมพระเดชพระคุณหลวงป้อต้านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเน่อ และก็ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม ตุ๊ปี้สุเทพตวยเน่อ อันนี้ก็เปิ้นลิงก์สัญญาณปี้น้องศรัทธาแม่อายไชยปราการฟังกั๋นหลงหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ต๋ำบลน้ำบ่อหลวง สันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ นะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ต๋ำบลโข่งเป๊า จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิต และก็ต้านพระอาจ๋ารย์ชวลิต ชัยวังโส ก็ลิงก์สัญญาณไปตางโซนใต้สายใต้ก็ฟังตั้งแต่เพลงบ่าเก่าลูกกรุงลูกกรุงนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม ตั้งอยู่ตี้วัดบุพาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณต้านพระครูปลัดอุทัย ตึงสองอุทัยตวยนะครับเน่อ ปี้น้องแม่แจ่มก็ฟังกั๋นหลาย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขินเน่อ ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง และขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง มจร ลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์ โดยอาจารย์ ดอกเตอร์ จิรศักดิ์ ปันลำ ผู้อำนวยการสถานีของเฮาเนาะ จากลำปาง และขอบคุณอาจารย์แอมตวยเน่อ ตี้เปิ้นเป๋นเจ้าหน้าตี้ลิงก์สัญญาณไป ปี้น้องเมืองลำปาง เขลางนครก็ฟังกั๋นหลวงหลายเนาะ แล้วก็ขอบคุณสถานีวิทยุสีคำเรดิโอ FM อันอยู่ปุ้น บ้านนาเหลิงนอกนะ อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์เน่อ แล้วก็น่านฟ้าเรดิโอนะ FM 100.25 เมกะเฮิรตซ์ คุณลุงนิรันดร์ ปันดอนตอง อันนี้เป๋นรายนามสถานีจื้อของเปิ้นเน่อ คลื่นของเปิ้น คลื่นสังสังอี้นาลงเน่อ ตุ๊ลุงก็เอามาบอกหื้อเปิ้นเนาะ หื้อเปิ้นใจ๋ดี ว่า โอ้ เปิ้นก็ฟังกั๋นนักกั๋นหลาย สถานีเฮาเป๋นคลื่นบุญกั๋น เฮาก็เกี่ยวข้องสัญญาณไป จาใดมันก็ตึงบ่าโพดบ่าผิวอย่างตะวานี่นี่ ศรัทธาญาติโยมตังหลาย เป๋นว่าเน็ตตุ๊ลุงนี่มันล่ม เฮ้น่ะ มันบ่าโพดบ่าผิวไปหาปี้น้องศรัทธาเนี่ยว่านะ เป๋นเทปเก่าออกเหียหน่อยนะ ตุ๊ลุงก็ตื่นต๋ามปกตินั่นแล้วเนาะ เอาไหนก็ได้ โอ้ ก็เลยว่า วันนี้มีบุญได้ออกรายก๋าน ก็เลยพักจั่ง วันนี้มาปะกั๋นแล้ว มาปะกั๋นแล้ว เป๋นวันเสาร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย มีกิจกรรมเน่อ ยกวัดมาบ้าน ก็จะถือกั๋นเป๋นวันเสาร์นี่ถือว่าสร้างจินตนาก๋ารเนาะ สมมุติว่าเฮาไปวัดไปวากั๋นเนาะ เฮาไปวัดไปวา ไปใส่ข้าวบาตร ไปโยงข้าวบาตร โอ้ หลายอย่าง อี่ป้ออี่แม่นี่ก็ โอ้ย เปิ้นไปวัดไปวาแต่ไท้ จ๋นเถิงว่าบ่าเดี่ยวนี้สังขารบ่เอื้ออำนวย ลุกก็โอย นั่งก็โอย เหมือนดอกไม้โรย ไม่มีเกสรนี่นะ ก่อนนี้ก็แต๊ๆ เอ้ย โตย เสาวิหารจุบ่าเริ่มมาบๆ อยู่หื้อแม่ ก็ไอ้แม่อิง มันปออิงมันน่ะก็อิงเสาวิหารไอ้เนาะ ก๋านตุ๊ลุงเปิ้นประกาศ เอา ใผจะฮับอันนี้พ่อง อี่ป้อก็แหมบ แหมบอยู่ตี้เสาวิหาร กูเปิ้นหันแน่เนาะ ว่าหนาเนาะ เสาไอ้ต้นนึงบ่ อันนี้เป๋นกำหลิ้นบ่ได้นะ ฉะนั้นก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย วันนี้เฮาก็มีบุญกั๋นแถมวันนึ่งเน่อ มีบุญอย่างใด มีบุญตี้เฮาจะได้หันตะวันแถมแก่นนึ่ง ได้ยินเสียงไก่ขัน หัวใจ๋เฮาติ้นอยู่นะ มีลมหายใจ๋อยู่นะ เฮาได้อยู่ไปแถมวันนึ่งนะ ต่อสู้จีวิต จีวิตไม่ดิ้น ไม่สิ้นก็ดิ้นกั๋นไป เซาะหาเบ้หอยเงินคำเนาะ จุนเจือศรัทธาครอบครัวเฮา ได้อยู่ดีกิ๋นหวานกั๋นเน่อนะ ปราศจากตุ๊กข์โศกโรคภัย จะไปหื้อเจ็บหื้อไหม้ ได้พยาธิต่างๆ ของมันหอมมันหายไปเน่อลงเน่อ เอาแล้วบ่ ปู่จ๋ารย์ พร้อมแล้วก้า จะทำกิจกรรมอะนะ เอาพร้อมแล้วก็ เอา เดี๋ยวเฮาจะโยงขันแก้วตังสามพร้อมกั๋นไปเลยนะลุงเด้อ ก็เดี๋ยวเฮาก็ค่อยมาว่าธรรม วันนี้จะว่าธรรมหื้อปี้น้องแม่อาย ไชยปราการเนาะ เกียมเนื้อเกียมตั๋วนะ เกียมน้ำหยาดไว้นะ แม่ศรีทอน บ้านหนองโบ ไชยปราการ แม่สวรรคเขาเนาะ แม่ทันลบ ไชยปราการ พร้อมกับอี่แม่เขาหลาย มาปะตุ๊ลุงวันนั้น วันนี้ก็จะเตธรรมเหมือนกั๋น เดี๋ยวก็เกียมน้ำหยาดวัน เอา โยงเข้าบาตรก่อน พร้อมแล้วว่าพร้อมกั๋นไปเลย นะมามิ พุทธัง กุณัสสะกะรันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง อัจจโย โน ภันเต อัจฉกะมะ ยะถา พะเล ยะถา มูลาเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ เตสุ ติระตะเนสุ อะตีเต วา ปัจจุปันเน วา อะวิวะยะติ วา ระโห วา กาเยนะ วา วาจานะ วา วิสัง วายะติ วา ระโห วา กาเยนะ วา วาจายะ วา มะนะสะ วา ปะมะตัง วา อะกาละวัง วา อากาสิมหาติสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธะ ติระตะนัตตะยัง อะนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคคัณหะตุ ขะมะตุ สัพพัง โทสัง อะยะติง สังวะริสสามะ ปุเณวัง กะริสสามะ สัญจิจจะ โทสัง อะสัญจิจจะ โทสัง สัพพัง โทสัง ขะมันตุ โน เอาแล้ว จบไปอย่างนึ่งแล้ว ศรัทธาเลย ต่อไปก็จะได้โยงสุมา สุมาเข้าภิกขาหารพร้อมกั๋นนะลุงเน่อ นะมามิ ตุปะบุพพาราชะทะเน โอทะนะภิกขาหาระทะเน สหะปะริวาระทะเน วะระตะขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจจะ ปะมะเตนะ วา อะสัญจิจจะ ปะมะเตนะ วา กายะกัมเมนะ วา วจีกัมเมนะ วา มโนกัมเมนะ วา อะตีตะโทสัง ปัจจุปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน ทุติยัมปิ ตติยัมปิ นะมามิ ตุปะบุพพาราชะทะเน โอทะนะภิกขาหาระทะเน สหะปะริวาระทะเน วะระตะขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจจะ ปะมะเตนะ วา อะสัญจิจจะ ปะมะเตนะ วา กายะกัมเมนะ วา วจีกัมเมนะ วา มโนกัมเมนะ วา อะตีตะโทสัง ปัจจุปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน เอาแล้ว จบไปแถมอย่างนึ่ง เอา ต่อไป ต่อไปก็โยงข้าวพระเจ้านึ่ง โยงข้าวพระเจ้า ไขฝาข้าวก๋องหื้อหน่อยเนาะ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ตีฆะรัตตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุ โน เอาแล้ว แหมอย่างนึ่ง หลวงโยงเข้าบาตร ไขฝาเข้ากล่องกระติกเน่อ อายออกจุ่ง จุ่ง จุ่ง ไปคายมื้นมันจะยิน เอาว่าพร้อมกั๋นไปเลยเน่อ สาธุ โอกาสะ โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง เอาแล้ว ศรัทธา กำหยังต่างๆ ก็แล้วไปแล้ว เฮาเป๋นก๋านโทนกำตั๋วเนาะ ศรัทธาเนาะ บางคนนี่ป้อแม่บ่ได้ไปวัดมาแต่หึงอ่ะ ก็เลยจั่วเนี่ยเนาะ ศรัทธาเนาะ จั่วเนี่ยมันง่ายดีเนาะ ตั๋วโก๋มันลืมเนี่ย โทนความจ๋ำกั๋นไปในตั๋ว หลังจากนั้นนะก็ลุก ลุก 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 ลุกไปไหนปู่จ๋ารย์ โอ้ ก็ไปตั้งแถวกับปู้นน่ะ ตี้โฮงหลวงครูบาปู้นเน่อ ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงเตวดาอยู่แถวหลังเน่อ ก็ย้ายกั๋นไป ขณะตี้ใส่บาตร เฮาก็ใผซุบแคบก็ถอดเกิบไปเน่อ นะ เปื้อก๋านเคารพต่อครูบาอาจ๋ารย์ตี้เดินด้วยเท้าเปล่าเนาะ อ้าว ต๋อนนี้ก็ศรัทธา เอาสวยไปนิมนต์นั้น ตุ๊ลุงทาเข้ามาลอ ไปเอาอยู่บนโฮงปู้นน่ะ นะ ปู่ลามไป ขะโยม ขะโยม แก้วคำ มาจู อยู่ตี้ไหนกั๋นน่ะ เอาซอกภาชนะเข้ารุ่นบาตรกะละมังถังเป้มากะ เอาสูเขาจะไปงม กดไล่ กดลาว กดลาว กดลาอยู่หั่นน่ะ เออ เข้าใจ๋โว้ย เข้าใจ๋โว้ย นะ ตุ๊ลุงทาเดินแล้วนะ ก่อนตี้เฮาจะได้ใส่บาตรเนี่ยก็เจาะใส่เก้าใส่โหว่าเป๋นกำไทยหื้อหน่อยลงเน่อ ข้าวของข้าพระเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันพระศาสนาของพระศรีอานในอนาคตกาลโน้นเทอญ ใส่บาตรไป สุโขโหมะไปเน่อลงเน่อ สุโขโหมะไปใจ๋ๆ เออ นะ โอ้ เข้ารุ่นบาตร มา มา ค่ำเขาไปไหน โอ้ ตี้ตุ๊ลุงทาไปอะ จะโว้ย จะโว้ย ประกบเลยกะ ประกบเลย เออ เอากะละมังมา เอาดำเลย ตุ๊ลุงทาดำเลย หว่าง ตุ๊ลุงทาดำแล้ว เออ เอาไปใส่กระสอบ เอาเข้ามาตังปี้เน่อ สุโขโหมะไปใจ๋ๆ นะ โอ้ วันนี้คนมาหลวงหลาย ศีลใหญ่ศีลหลวงเน่อ บ่ว่าจะเป๋นต้านนายก ป้อหลวง รองนายก รองป้อหลวง ผู้จ้วยกั๋นเนาะ ตลอดเถิง โอ้ ป้อน้อย ป้อหนาน ป้อจ๋ารย์ ลำวัด เปิ้นเข้าวัดเข้าวากั๋นเนาะ เออ เข้าวัดเข้าวากั๋น ศรัทธา ป้อบ้านแม่บ้าน ป้อออกศรัทธา นั่งเรียงรายกั๋น เอาเข้ามาตังในเน่อ เข้ามากั๋นตังใน ต๋อนนี้ก็ครูบาอาจ๋ารย์เปิ้นก็ฮับบิณฑบาตกั๋นเรียบร้อยแล้ว นั่งแต้นอาสน์สงฆ์เป๋นตี้เรียบร้อย ลำดับต่อไปก็จะเป๋นก๋านจิธูปจิเตียนปู๋จาพระรัตนตรัยพระแก้วเจ้าตังสาม วันนี้ได้ฮับเมตตา ได้ฮับเกียรติจากตังป้อกำนันเนี่ยกำเนาะ ป้อกำนันเฮาเปิ้นได้มาร่วมทำบุญเจ๊านี้ตวย ขอเจิญเปิ้นมาจิเตียนเน่อ ศรัทธาเอ้ย อยู่ในอาก๋านอันสงบเน่อ จะไปอู้กั๋นดักๆ เงียบนะครับ ปู่ลามตั้งจุดเตียนชนวนตั้งมั่นไว้เน่อ ต๋อนนี้เจิญป้อกำนันเนาะ เป๋นประธานจุดเตียนธูปปู๋จาพระรัตนตรัย ทุกท่านประนมมือเน่อ ใจ๋ดีคือพระพุทธ ใจ๋บริสุทธิ์คือพระธรรม ใจ๋งามคือพระสงฆ์เน่อ อันนี้กำของป้อครูโอน เปิ้นว่าอารัมภบทนี่โมนแหละโธ่นะ เอาอัน ผู้จ้วย ผู้จ้วย เกณฑ์ขัน มาเกณฑ์ขันศีลหื้อกับตุ๊ลุงทากำ เอาละเนาะ ต๋อนนี้ศรัทธาอย่าเอาปู่จ๋ารย์ว่าไปเลย มันหล้าแล้ว เปิ้นจะไปเยียะก๋านกั๋นอยู่ ต๊องมันแตนเหมือนขา อ่ะ ต๋อนนี้ได้เวลาเนาะ เฮาจะได้ฮับศีลเน่อ ศรัทธา 7 วันนี้ก็มาฮับศีลเน่อ เติมวันเสาร์ ยกวัดมาบ้านนี่ เอาแต๊แล้วลงเน่อ กั๋นตุ๊ลุงตั้งนะโมก็ว่านะโมตวยกั๋นหาเน่อ นะ ตุ๊ลุงทาจะว่าละนะ เอาปู่จ๋ารย์ว่าไปเลย มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอา ฮับศีลห้าไปปิดตี้เรียบร้อยเน่อ ป้อออกแม่ออกศรัทธา ป้อหลวงแม่หลวง ฮักษาไว้ดีๆ เน่อ ไปเสียมันหายนะ หายไปข้อสองข้อ บ่เป๋นหยัง เสาร์หน้าตุ๊ลุงก็มาปั๋นแถม มาต่อศีลกั๋นแถมเยียะกั๋นนะ ศรัทธาญาติโยมตังหลาย ศีลเป๋นอาภรณ์เน่อ ตี้งามงดงามแต๊ๆ ศีลห้า ศีลแปด ศีล 10 ศีล 227 ประดับก๋าย ประดับตั๋ว ประดับต๋น ใผมีศีลประจ๋ำใจ๋ จะมีใบหน้าอิ่มเอิบงาม ขาวผ่อง ผิวพรรณวรรณะก็จะสดใสไวยะเนาะ บ่ได้อันปิ้นตุ๊กข์สัง ต๋อนนี้ไปตุ๊ลุงก็จะได้สวดพญานกยูงทองกั๋นเน่อ เป๋นคาถาแคล้วคลาดปลอดภัยนะ พญานกยูงทองนี่ ก่อนตี้จะออกจากถ้ำจากตี้อยู่นี่ เปิ้นจะต้องคาถาบทนี้เน่อ ไปตี้ไหนก็ต๋ามแคล้วคลาด บ่อ่านปลอดภัย บ่ติดบ่วงแฮ้วของนายพรานสักเตื้อแน่นะ ฉะนั้นก็เวลาศรัทธาไปตี้ไหนตางใดก็ดีเนาะ ขอเดินทางแคล้วคลาดปลอดภัยเน่อ ตุ๊ลุงจะสวดคนเดียวกั๋นเน่อ อุเตอาเปเนาะ อุเตตะยัญจักขุมา เอกะราชา หะริสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสะวัณณัง ปะฐะวิปะภาสัง ตะยะสะกุตา วิหาเรมุติวะสัง เย พราหมะณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจักขุมา เอกะราชา หะริสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสะวัณณัง ปะฐะวิปะภาสัง ตะยะสะกุตา วิหาเรมุรัตติง เย พราหมะณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วาสะมะกัปปะยิติ โมระปะริตตัง เอาแล้ว อันนี้เป๋นอันสวดนกพญานกยูงทองนะลุงเน่อ ไปไหนขอหื้อเดินทางแคล้วคลาดปลอดภัยนะ ว่าจะไปตางเหนือตางใต้ ไปใก้ไปไก๋ก็ดีนะ พญานกยูงทองเปิ้นก็แคล้วคลาดกับปลอดภัยกับคาถาบทเนี่ยนะ โมหัปปะริต หรือว่าอุเตอาเปเนาะ เอาละ ต๋อนนี้ไปตุ๊ลุงจะโยงกุลโลมกั๋นเน่อ โยงกุลโลมนะ แบบแซ่นๆ เป๋นอัน เป๋นก๋านตี้ว่าโยงกุลโลม มีหยังมีกุลหมดอะ ศรัทธา กุลมีเต้าใดมีนี่หมดอะเน่อ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เกาเกศา ข้าจักนมัสก๋านไหว้พระปิตา มีกุล 21 กุลพระมารดา มี 12 กุลพระแม่โพสพ 39 กุลพระพุทธเจ้า มี 56 กุลพระธรรมเจ้า 38 กุลพระสังฆเจ้า 14 กุลอาจารย์ มี 10 กุลกรรมฐาน มี 8 กุลไฟ มี 6 กุลลม มี 7 กุลแม่ธรณี มี 21 กุลคงแม่น้ำคงคา มี 12 กุลอักขระ 33 กุลศีลห้า มี 11 กุลศีลแปด มี 12 กุลศีล 10 มี 21 กุลจตุปาริสุทธาศีล มี 27 กุลอรหันตา คือมรรคสี่ผลสี่ นิพพานเน่ง รวมเป๋นเก้ากุล อัสสาสะปัสสาสะนิสสาวาส อัสสะกุลพระวิหาร 84,000 หลัง กุลพระมหาเจติยาเจ้า 84,000 ดวง ขออาราธนา พระคุณเจ้าตังหลายเหล่านี้ จุ่งมาเป๋นสร้อยประดับสำหรับกายอันประเสริฐ เมื่อข้าพเจ้าตังหลายดับจิตใจ๋ เสี้ยงจีวิตไปในสังขาร ในปี๋ใดเดือนใดวันใดยามใดคืนใดก็ดีดังอั้น ผู้ข้าตังหลายก็ขออาราธนาคุณพระเจ้าตังหลาย คุณพระคุณเจ้าตังหลายจุ่งมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ไหว้คุณโลมก็แล้ว เฮ็ดเต้าอี้เน่อโลงเน่อ นะ ต่อไปนี่เฮาจะได้แผ่เมตต๋าก่ะนะ ศรัทธาญาติโยมตังหลาย ก๋านแผ่เมตต๋านี่ก่อนตี้เฮาจะแผ่เมตต๋าหื้อสัมพสัตว์ตังหลาย แผ่ตั๋วเก่าก่อนเน่อโลงเน่อ นะ แผ่ตั๋วเก่าหื้อมันมีไฟก่อนเนี่ย อย่างไฟเฮามีอะ เปิ้นจะมาจิมุลีมาต่อตี้เฮาเนี่ย เนาะ แผ่เมตต๋าตนเองก่อน อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขี อัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้เป๋นแผ่เมตต๋ากับตั๋วเองนะโลงเน่อ ต๋อนนี้ไปก็แผ่หื้อกับสัมพสัตว์ตังหลาย แผ่เมตต๋านี่นะ อ้าว ว่าพร้อมกั๋นไปเลย สัพเพ สัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บต๋ายด้วยกั๋นทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขี อัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้เป๋นกำแผ่เมตต๋านะ เป๋นบาลีแล้วก็แปลโตย ต่อไปเอากำไทยอะไรทำไมให้หน่อยนึ่งก่อนเนาะ แผ่เมตต๋านะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไป นี้แผ่ไปให้ไพศาล ถึงบิดามารดา ครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ แน่ แล้วไปทำอย่างอะเว้ย เนี่ย แล้วไปเป๋นอย่าง เป๋นอย่าง ความจริงนี่ก็แต่ละวัดนี่เปิ้นอาจจะหนักเหลือนี่ก่อนนะ แต่อันนี้เฮาแผ่เมตต๋า ต่อไปเฮาจะได้แผ่เมตต๋าแบบเมืองนะโลงเน่อ แบบเมืองอย่างใด ก็อิตัง ยังกิญจิอะ ฮะ แล้วก็วันตาน้อย วันตาหลวงก็แล้ว อันนี้ไหนนะ เอาเน่อ ต่อไปเกียมน้ำหยาด ได้ไปหยาดเสี้ยงหื้อนะโลงเน่อ หยาดกึ่งนึ่งก็เดียว ยะถาวาริวหาก็หยาดแถมกึ่งนึ่ง เอ้ยนะ อย่าไปหยาดเสี้ยงเต๊อะ เอาหื้อกึ่งนึ่งก่อนเน่อ แต่ตึงโขดนะ แต่ไปข่อมตอบลำไปนะ อ้าว ว่าอิตังพร้อมกั๋นไปเลย อิตัง ทานะกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สามิชันตุ โว เอาแล้ว ต่อไปเฮาก็จะได้วันตาหลวงพระประธานเน่อ ตึงหมดอะ ตึงไม้สาลี มหาโพธิ์ ตึงหมดอะเน่อ วันตามิ พุทธัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ ธัมมัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ กุรุอุปัชฌาจาริเย สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ กัมมัฏฐานัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ อะระเม ภัตตาสีมายัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ เจติยัง สัพพัง สัพพัฏฐาเนสุ ปะระติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธรูปัง สักการัง สันตะนาคะโลเก เตวะโลเก พรหมโลเก ชมพูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง คันธกุฏิ ติง จตุราสีติสหัสเส ธัมมขันเธ สัพเพ ตัง ปาทา เจติยัง อะหัง วันตามิ สัพพะโส เอาละ ต่อไปสุมาพระสังฆเจ้า สามเณรตังหลาย วิ่นหน้ามาตางตุ๊ลุงทาเขาไปเน่อ วันตาน้อยพร้อมกั๋นไปเลย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตาปัง สามินา กะตัง ปุญญัง มัยหัง ทาตะปัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 สุโข ปุญ สมซึ่งบุญทุนบำเพ็ญ จะอยู่เย็นเป็นสุข พ้นทุกข์ภัย ขอเชิญร่วมงานทำบุญประเพณีสรงน้ำพระเจ้าทันใจ และสวดอิติปิโส 108 จบ ประจำปี 2566 ปีที่ 14 ณ วัดปากทางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันจันทร์ที่ 11 เดือนธันวาคม 2566 เวลา 9 นาฬิกา 39 นาที ขอเชิญร่วมพิธีสืบชะตาแบบล้านนา และสรงน้ำพระเจ้าทันใจ ร่วมถวายทานห้องน้ำทันใจ จำนวน 10 ห้อง ณ วัดปากทางเจริญ พระสงฆ์ 29 รูป เวลา 11 นาฬิกา ถวายภัตตาหารเพลพระสงฆ์ เวลา 12 นาฬิกา เชิญผู้มาร่วมงานรับประทานอาหารแบบโรงทาน เป็นเสร็จพิธี ต่อจากนั้นไป เวลา 18 นาฬิกา 39 นาที วันจันทร์ที่ 11 เดือนธันวาคม 2566 ขอเชิญร่วมพิธีสวดอิติปิโส 108 จบ พระสงฆ์ 300 กว่ารูป ประกอบพิธีจุดเทียนชัยมงคล 108 เล่ม รอบเจดีย์ ปล่อยโคมไฟจำนวน 108 ดวง ณ วัดปากทางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ เริ่มเวลา 18 นาฬิกา 39 นาที เป็นต้นไป เสบียงบุญในชาตินี้มีหลายอย่าง เตรียมเดินทางข้างหน้าต้องหาก่อน ยิ่งเดินทางหลายคาบต้องหาบขอน เครื่องกินนอนมากมายสะพายเต็ม เสบียงบุญชาติหน้าไม่กลัวหนัก เพียงรู้จักเก็บออมถนอมเข้ม บุญกิริยาวัตถุลุอิ่มเอม จะปรีเปรมเต็มลำด้วยธรรมา ทั้งทานศีลภาวนานำพาให้ สู่แดนไกลสรวงสวรรค์สุขหรรษา จะล่วงทุกข์ด้วยความเพียรด้วยปัญญา อภิญญาพาพ้นว่ายวนเวียน ใครเสบียงบุญมีมากอย่ามอดม้วย กุศลช่วยส่งเสริมเพิ่มเสถียร เสบียงน้อยลอยลำดังกำเกวียน ดังแสงเทียนดวงน้อยคอยนำทาง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ทำกิจกรรมโฮมกั๋น ตึงป้อออกแม่ออกศรัทธาตังบ้านตังจองเนาะ กิจกรรมก็คือมีก๋านยกวัดมาบ้าน สร้างจินตนาก๋ารว่าเฮาไปวัดไปวา เอี้ยกะ ได้ไปวัดไปวา ทำกิจกรรม ลืมก็ลืมเนาะ ของบ่ากิ๋นก็ฮู้เนา ของบ่าเล่าก็ฮู้ลืมนะ คือทวนกำต่างๆ เนาะ กำโยงหยังต่างๆ เอี้ยนะ ศรัทธาญาติโยมตังหลาย ก็เป๋นก๋านตี้ว่า 7 วันไหนก็มาว่ากั๋นในกำนึ่ง อี่ป้ออี่แม่ตี้ไปวัดไปวาบ่ได้ก็จั่วเนี่ยเนาะ จั่วตุ๊ลุงเนี่ย จั่วตุ๊ลุงทาเขาเนี่ย ก็วันพูกก็เป๋นวันโกนแล้วเนาะ ศรัทธานะ วันพูกนี่ก็ 14 ค่ำนะ 15 ค่ำก็วันตี้ 27 วันเดือนยี่เป็งพอดีนะ ลอยกระทง เผาเต็นท์ หลิ้นไฟ ลอยกระทง แข่งเฮือ โอ้ หลายอย่าง ศรัทธาญาติโยมตังหลายเนาะ ตางานวัฒนธรรมประเพณีของเฮาจะมันไปหื้อมันหอมมันหาย หื้ออนุรักษ์ฮักษาไว้ เหมือนกับวรรณกรรมภาษาของเฮานี่ ตุ๊ลุงนี่ก็เป๋นก๋านอนุรักษ์วรรณกรรมภาษา ภาษายองนี่ ถ้าว่ายองบ่อู้ แล้วใผจะมาอู้ จะลืมกำกั๋นไปเนาะ วันนี้ก็หลังจากเสร็จสิ้นกิจกรรมแล้ว ตุ๊ลุงก็จะเตสน์ธรรม วันนั้นเตสน์ไปกำนึ่งนะ แต่ว่าสถานีเมืองฝางวันนั้นมันบ่ดังเลยนะ เปิ้นว่านะ เปิ้นว่าขอเอาแถมกำเลย ก็มีศรัทธาแม่ศรีธร เปรมจิต บ้านหนองโบ ไชยปราการปู๊น แม่สวาลักษณ์ บ้านแม่ทะลบ ไชยปราการ แล้วก็แม่จันแก้ว แม่จันแก้วเนาะ ตี้เปิ้นเอาผักเอาไม้มาหอม หอมขาวหอมแดง แม่พรเขานี่ ฟังกั๋นอยู่ก่อ ตุ๊ลุงก็จะว่าธรรมไป แล้วก็มีศรัทธาแม่ดี แม่ดีมณีโต บ้านป่าตึงนี่นะ ป่าตังพวกอะ หยังดอยเงินหยังปู๊นนะ เปิ้นก็ฮอมกั๋นเตสน์กั๋นธรรมมานี่ แม่น้อยไซสนะ เอาเม่งมากำนึ่ง น้ำเสียงตั๊วนู้น ไปปะกั๋นตี้ใหม่พัฒนาวันนั้นนะ แม่น้อยไซสนะ เปิ้นอยู่ห้วยหักไม้ปู๊น น้อมนำปัจจัยมา แล้วก็มีแม่ครูเกษณีชัยเทพตวยเน่อ เปิ้นก็เป๋นเจ้าภาพฮอมอินเทอร์เน็ตตุ๊ลุง จะไปชำระว่ามาละนะ แล้วก็ปี้น้องตังปู๊น ตังพระคงฤๅษีละปูน โอ้ เปิ้นฟังกั๋นได้อยู่นะ นะปู๊นไหนนะ พระคงฤๅษีอยู่ก๋างเวียงเมืองละปูน แม่มณี บูรณพันธ์ โยมชิดชนก บูรณพันธ์ แล้วก็โยมอัชรา วิทยานุกูลนะ เปิ้นก็ว่าฟังกั๋นอยู่ วันนั้นเปิ้นก็มาโฮมทำบุญ ตุ๊ลุงก็จะว่าธรรมหื้อนะเนาะ ตึงหลงตึงหลายอะเน่อ ว่าฟังกั๋น ฟังน้ำฟังธรรม ธรรมกฎแห่งกรรม ก็บุญนำกรรมแต่ง กรรมปะมาแต่งใบ้ บุญมีแต่กรรมมาบัง ในกรรมมันมีหลายตั๋ว กงกรรมกงเกวรเนาะ ศรัทธา อ้าว ฟังธรรมพร้อมกั๋นนะโลงเน่อ ว่าจ๋ารย์ ว่าจ๋ารย์ ว่าหนานอ้ายแพร่ปง มาอาราธนาธรรมกั๋นหมอ นิพพานัง เยนะกาลัง รัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุเตสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ว่าจ๋ารย์ไปนั่งตังนอกก่อนปะ ไปดูดบุหรี่อยู่ตังนอกก่อน บ่จะหื้อมาเวนตานเหมือนกั๋นเน่อ นะ ฟังธรรมไปหลับไปนะโลงเน่อ ธรรมตุ๊ลุงเนี่ยมันเป๋นธรรมกล่อมหลับนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมุนา วันตะติ โลโก กัลยาณะกาลี กัลยาณัง ปาปะกาลี จะ ปาปะกันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อ อย่าหื้อขาดข้อบทใด เราจะไขกล่าวจี้หื้อฮู้ตี้กิริยา เถิงคนเกิดมาในโลก ย่อมมีสุขตุ๊กข์โศกสูนกั๋น ย่อมแผ่ผันความเงี่ยง บ่มันเตี้ยงไปมา พ่องก็มาตุ๊กขาจ่องหอย พ่องก็มาสุขจื้นจ้อยคืนวานนะ ดังพระทรงธรรมต๋นโยดโยดเตสนา โผดสัตตาว่ามนุสสาโลกไต เกิดมาได้ใจ๊กรรมว่าใจ๊เวรกรรม อันต๋นได้กระตำสร้างไว้ตั้งแต่ไท้เดิมตี้ กั๋นสร้างกรรมดีจาดแล้ว บุญก็บ่ขาดแคล้วหายหน จักปาต๋นหื้อได้ป๊นจากตางตุ๊กข์ยากจุปาก๋าน ได้สุขเจยบานค่ำเจ๊า บ่โศกเศร้าเคืองขี กั๋นว่าสร้างกรรมบ่ดีกล้าหยาบ ก็คือว่ากระตำบาปนานากรรม จักปาจักจ่องเข้าสู่ห้องอบาย ได้ตุ๊กข์หลายเหลือแหล่ บ่เว้นแว่คืนวันแลนา เหตุนั้นควรปากั๋นก่อสร้างแต่ต้าตางตางดี ละเว้นหนีตางบาปอันกล้าหยาบหึกหนา อันว่ากรรมบ่ดีนั้นนากล่าวจี๋กั๋นสร้างไว้จาตินี้มากน้อย จักบาบาปก็จักติดต้องจ่องห้อยโตยไป เถิงจาติในจาติหน้า หื้อได้ถอยจ๊าเครื่องกา อุปมาเปียบไว้ดังเกวียนล้อนั้นไส้ มาหมุนไปยามบ่เมินเต้าใดนั้นเล่า ก็ลอดตี้เก่าเดิมตี้ กรรมดีบ่ดีสร้างไว้บ่เมิน ก็ลอดไขว่เล่าลา จักเครื่องกาเอาไม่เอาว่าตุ๊กข์ค่ำเจ๊าว่ามาปาน หรือสุขเจยบานจื้นจอยบ่ต่ำก้อยเครื่องขี ย้อนกรรมเฮามีจาติก่อนมาไล่ต้อนตวยตานนะ ได้หันจาตินี้บ่อาจหลีกลี้หนีไก๋ อุปมาแหมนึ่งเล่าดังปงเป่าปี้น้องอันมาเกิดร่วมต๊องกั๋นมา พ่องก็มีก๋ายาบ่เหมือนหมู่ พ่องก็มีความเป๋นอยู่ตุ๊กข์ยาก พ่องก็สุขมากเหลือหลาย พ่องก็มีรูปก๋ายงามสะอาดพรรณเพชรราชเหลือคน พ่องก็มีก๋ายาต๋นผางร้าย ย้อนกรรมตอบใส้ตวยมา พ่องก็มีก๋ายาบ่ถ้วนตี๋นมือขาด้วนขาคอ พ่องก็มีมาเป๋นลมอืดต่อบ่ขาด เป๋นตุ๊กข์ลันลาดมูดตูด พ่องก็มาเป๋นหุดหูดปูนกลัว ต๋ามเนื้อตั๋วปองใก้มนุษย์โลกไต บ่มีใผ บ่มีมนุษย์โลกใดมีบ่ไร้เหลือหลาย พ่องก็มีใจ๋เผื่อ ใจ๋ผายเผื่อแผ่กระตำแต่ตางดี ละเว้นหนีตางบาป เอาต๋นหาบตางบุญนะ หื้อตานหนุนข้าวน้ำวัตถุพร่ำปัจจัยศีลดวงใสห้าแปด รักษาแขวดกับตั๋ว พ่องก็มาเมามัวก๋ายหยาบกระตำบาปนานา ตังวัดวาบ่ฮู้ บ่เกยเข้าสู่อาวาส บ่เกยใส่บาตรหยอดตาน ศีลเจียงคานห้าแปด บ่ได้กดแขวดรักษา เต้าปาลากล้าหยาบกิ๋นข้าวกิ๋นเหล้ากับลาบตึงวัน กั๋นว่าตั๋วมันกล้าพรากต๋ายลาจากเมืองคนนะ ย่อมเอาต๋นไปเกิดนรกเดือดอบายแลนา ปันดั่งญิงจายลางพ่องก็ยังฮู้กึ๊ดส่องตางดี หื้อตานมีบ่ขาดใส่ข้าวบาตรเตตานนะ ภิกขาหารข้าวน้ำวัตถุพร่ำนานากาตานแก่ภิกขุสังฆาเป๋นเจ้า สามเณรหนุ่มเนาตังหลาย อย่าจุกยายกั๋นอยากตุ๊กข์ลำบากอนาถา ยามวัดวาสร้างก่ออันเป๋นประโยชน์ต่อสาธารณะ ก็มีใจ๋บานบริจาคน้อยหรือมากต๋ามศรัทธา ต๋ามหิมาหาได้ บ่หื้อเดือดร้อนไหม้ตั๋วต๋น บุญกุศลผาเสริฐปาหื้อได้เกิดสวัสดี ยามต๋ายนี้มวยม้างจากโลกกว้างเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์แลนา มนุษย์สา คนตังหลายนานามวลหมู่ อันค้างอยู่สงสาร มีประมาณหลายแล นับบ่แป๊สังขยา มีกรรมประมาทตกแต่งต๋ามเก๊าแห่งใผมัน พ่องก็มีนา พ่องก็หันกั๋นยามเมื่อเจ๊า กรรมตั๋วเก่าละสร้างไว้ละมาเลยไล่ลาวี ก็ต๋ายเป๋นผีมูบมูบ พ่องก็หันนาอยู่ยามแลง กรรมตั๋วแข็งมารอด ก็มาต๋ายม้วยมอดวำวาย คนญิงจายลางพ่องจะขี่รถขึ้นล่องขึ้นล่องไปมา บ่พิจารณาสันนา ตี้สันมาบ่กึ๊ดผ่อ บ่กึ๊ดสอดดันยาวไก๋ ว่าต๋นหาขี่รถไว ยิ่งล้ำกั๋นบ่ความวำวาย ก็โจรกั๋นต๋ายมูบหมู่ พ่องก็มาอวดอู้ว่าตั๋วดี ดื่มไอ้อือสุรามีน้ำเหล้า ยามเมื่อเมาแล้วเล่าลืมตั๋ว ว่าจ๋าว่าบ่กั๋วสังสักอย่าง จ้างอวดอ้างนานา ปายลุนนานา ได้ประมาทเป๋นพยาธิตับแข็ง กรรมตั๋วแรงมาล่อต๋ายม้วยมอดวำวาย คนญิงจายโลกไต ใผบ่เว้นไว้ยังกรรม อันต๋นได้กระตำแต่ก่อน อันกรรมนั้นส่อนตวยมา ย้อมมาเครื่องกระตำมา ก้อยตุ๊กข์จ่องหอยเครื่องขี ดังพระมุนีกล่าวไว้ว่า สัตว์โลกไตอนิจจังบ่จีรัง มันเตี้ยง ฮู้ความเงี่ยงเป๋นหมาย ฮู้เวียนต๋ายเวียนเกิด เอาก๋ำเนิดปามา มีชราแก่เฒ่า เป๋นตุ๊กข์เล่าบ่ขาด เป๋นพยาธิเรื้อร้าย ย่อมจักต๋ายบ่ไว้ บ่ว่าคนตุ๊กข์ไร้เข็ญใจ๋ เป๋นเศรษฐีป้อก๊าเป๋นเจ้า อามาเงินคำมีสมบัติหนำบ่หลาย คนเหง้าใบ้ปึกตัน คนพยาปัน คนพยาปันแจ้งส่องหา คนขึ้นล่องกองกาด มียศอาจนำหน้า เป๋นพญาผาบเมืองโยธา เรืองยศอาจ อยู่ผาสาทผางกา สัพเพสัตตา อันว่าสัตว์นานาน้อยใหญ่ ผับเสียงไขว้ลุ่มฟ้า ก๋านว่ากรรมบาปกามารอด ก็ม้วยมอดมรณา ย่อมไกลกลามวยม้างลาม บ่เหลือข้างคนใด กั๋นว่าต๋ายไปแล้วไส้ ก็ละเข้าของไว้เมืองคน หื้อลูกหลานต๋นหนุ่มเฒ่า ได้เป๋นเจ้าแตนไป บ่มีใผกล่าวถ้อยว่าคนใหญ่น้อยยิ่งใจ๋ กั๋นว่าต๋ายม้วยม้างจากโลกกว้างเป๋นผี สมบัติมีน้อยมากก็ได้จากมา ได้จากลากตวยไป ดังพระจอมไตรต๋นยศโยชน์ ได้ผายโผดเตสนา ว่าคนไกลกลาพรากหน้า จากโลกลาเมืองคน เข้าของต๋นนั้นไส้เกื้อ หากมาได้บุญและบาป อันจักได้หาบตวยไป บาปบุญใดใผสร้างบ่ห่างล้างเสียต๋น จักติดต๋นไปกู้จาติ บ่ได้ขาดแต๊ดีหลี กั๋นกระตำดีก็จักได้เป๋นสุข ป๊นจากตุ๊กข์จุประก๋าน ก๋านสร้างบาปหานามบาปกล้าหยาบก็จักได้มีบาปต่อจ๋นหื้อตุ๊กข์จ๋นไม่มาดบ่เว้น ว้นขาดคืนบ่าคืนวันนั้นแลนา ตัสมา เหตุนั้นไส้ คนน้อยใหญ่หญิงจาย ใค่ผันผายได้เถิงสุข ป๊นจากตุ๊กข์นานา จุ่งวางละละไว้ยังตังถ้อยไร้บ่ดี จุ่งเว้นหนีหื้อไก๋ รักษาศีลใสบ่ขาด ปัณณา คือปาณาติบาตข้อเก้า อย่าใจ๋บาปเศร้าปาลา ฆ่าสัตว์นานาน้อยใหญ่ มีใจ๋ใฝ่คุณนา มีเมตต๋าผายโผด บ่คิ้วโขดทารุณนา มีใจ๋บุญใฝ่หอยหันสัตว์ใหญ่น้อยเครื่องขี ป่อยหื้อมันหนีป๊นจากตางตุ๊กข์ยากเครื่องกา อาหารหายกยกงายื่น โดยใจ๋จื้นยินดี กั๋นว่ามีธรรมข้อนี้พระเก่าจี้ปันหมายว่า จักมีอายุหลายเตี้ยงเต้า บ่ฮู้แก่เฒ่าชราพยาธินานาน้อยใหญ่ บ่มาใก้เบียดขวี เกินว่าหนีต๋ายหนีจากเมืองคน ก็จักได้เอาต๋นไปเกิดเอาก๋ำเนิดตี้ดี ข้อตี้ศีลข้อตี้สองนั้นขอดไว้ หื้อคนโลกไตรโลกา คืออทินนาตานา ก็บ่หื้อปาลาลักเอาเข้าของ ถลิปองลักเอา บ่ใจ๊ของเฮามาใจ๊ ตังเงินคำบาทไตรใส่ สร้อยแหวนนา ลัวเขตแดนนานาไล่ และก็ของกิ๋นใจ๊ และของกิ๋นของใจ๊ใฝ่กระตำ จักเป๋นบาปกรรมหลายหลาก กั๋นต๋ายจากเมืองคน ย่อมเอาต๋นไปเกิดเอาก๋ำเนิดอเวจี เป๋นตุ๊กขีลำบาก ข้อตี้สามนั้นหากขอดไว้ หื้อคนน้อยใหญ่ยิ่งใจ๋ยิ่ง หื้อมีคะนิงใจ๋ผายผาน คือ กาเมสุมิจฉาจาร ต้านบอกใผปฏิบัตินอกข้อนี้ พระเก่าจี้ปันหมาย ว่าคนยิ่งใจ๋มวลหมู่ไปคบจู้สู่เขา โต้ษบ่เบาบาป โต้ษบ่เบาเมลาย ดังหินทรายในน้ำหนักยิ่งล้ำแผ่นดิน ใจ๋บ่ยินเห่อสู่กาไปคบจู้สู่มายา กั๋นว่าฮู้มาดังอั้นก็มาผิดเถียงกั๋นนักหลาย มาเป๋นผัวเมียวายเพศกล้า บ่ควรไหวแน่เล่นจู้ เพราะมีโต้ษกู้ยิ่งใจ๋ บ่ควรหมายเข้าใก้กั๋น ใผเว้นได้ข้อนี้สัปปะลี บ่สัปปะลีเล่นจู้ บ่ไปสมสู่ผัวเมียใผ เว้นเนกไก๋แสนโยชน์บุญจักโผดจ้วยกาม ได้ล่วงล้ำภัยมารจักเจยบานค่ำเจ้าตลอดต่อเต้ายาวจีวังแลนา ข้อตี้สี่มุสาวาทา คือบ่มุสาจุหลอกกั๋นอู้ออกกำใด หื้อเป๋นไปต๋ามซื่อ บ่อาอือแป๋งใส่ บ่หื้อหนีไก๋จากกองธรรมนะ กำอันดำถ้อยไร้ อย่าเอามาใจ๊กับตั๋ว จักหมองมัวมาดไหม้ บ่เก็บกำใต้ไปเถือ บ่เก็บกำเหนือไปก่อ หื้อต้านล่อผิดก๋าน เขาจักเนืองนั้นมาเดือดนั้นไหม้ มาดไหม้ จักเป๋นบาปใหญ่กาลี ก๋านต๋ายหนีเจียนจากลา ลาพรากจากเมืองคนนะ เตี้ยงย่อมเอาต๋นไปเกิดในก๋ำเนิดอบาย ศีลข้อตี้ห้านั้นหมายมี คือสุราเมรยมัชฌปมาทัฏฐานา คือบ่กิ๋นเหล้าสุราน้ำเหล้า อันเป๋นเก๊าฉิบหาย คนญิงจายลูกต๋ายกั๋น ใผว่ากั๋นว่าใผเว้นขาด บ่หื้อน้ำเหล้าหยาดลงคอ ฮู้หนอฮู้หนายปออิ่มก้าย ปฏิบัติหมายเมียดไว้ เตี้ยงจักได้เถิงสุข ป๊นจากตุ๊กข์นานา จุมโลกาว่าพยาธิใหญ่น้อยก็บ่มาฮอยเบียนต๋นแลนา ตัสมา เหตุนั้นไซร้ คนน้อยใหญ่ญิงจาย จุ่งขงขวายอย่าขาด อย่าได้ประมาท ย่อตานศีลเจียงคานห้าแปด จุ่งตั้งใจ๋ฮักษา ภาวนาเตื่อมแทงหื้อ เปื้อหื้อหันแจ้งในใจ๋ สร้างกรรมดีไปจาใจ๋ เปื้อหื้อได้สวัสดีกั๋นลานี พรากหน้าจากโลกลาเมืองคน หื้อได้เอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ ได้สุขคืนวันค่ำเจ๊า ขอศรัทธาเจ้าหนุ่มเฒ่าญิงจาย จุ่งอยู่อันอยู่ยายยายมวลหมู่พร้อมหน้า อยู่ฟังธรรมป๊นจากตังดำไม่หมาด ขออุบาทอย่ามาไกล ขอเจ็บป่วยไข้ก็อย่ามาปาน อยู่เจยบานจื้นจอย จุใหญ่น้อยจายญิงแด่เตอ นิทธิตัง ขิยาสังวรรณนา วิเศษจ๋าห้องเหตุธรรม กงกรรมกงเกวียน ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย มรดกธรรมเนาะ เตสน์ธรรมไป กรรมเวรกรรมมีจริง ศรัทธาเตสน์ไปก็ฟังไป หลับไปแล้วก้าหลวงเอ๋ย เอาปอนกั๋นให้ก่อนเน่อ หยาดน้ำเน่อ ยะถา วาริวหา ปูรา ปาริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ฟังเตสน์ฟังธรรมกั๋นไปแล้วบ่ ศรัทธาญาติโยมตังหลายเน่อ มีแถมบทนึ่งเน่อ แดนสงบ นี่ มันเป๋นจาใดพ่อง อันแดนสงบเนี่ยนะ แดนสงบนี่ เป๋นอันของอันแม่อันนี้ยะ ปี้น้องหนองเจดีย์ เปิ้นเขียนมานะ แม่สมบูรณ์ อัจฉริยะมนตรีนะ เปิ้นเขียนข่าวก่อนมานี่หน่อยนึ่ง ก็ยังเสียงต๋อนนั้น อ่านเปิ้นเนี่ยนะ แดนสงบ เปิ้นว่า สักวาแดนดินถิ่นสงบ จะค้นพบแดนใดสุดใฝ่หา ผืนพิภพจบทั้งฝั่งคงคา บนเวหาสรวงสวรรค์ชั้นพรหมมินทร์ นี่ แดนสงบพบที่ใจใช่ที่อื่น แต่กั๋นเนาะ ความชมชื่น ด้วยความดี ใจมีศีล ใจสงบพบความสุข ทุกแดนดิน ถิ่นสงบพบได้ที่ใจเรา อดทนขอทานเน่อ แม่สมบูรณ์ แล้วก็เปิ้นเขียนว่าสู้ไว้นะ สู้เถิดหนา อย่าท้อ ขอให้สู้ ให้โลกรู้เรายังอยู่ ไม่ไปไหน สู้วันนี้ สู้อย่างนี้ สู้ต่อไป สู้ด้วยใจของนักสู้ผู้มีธรรม เข้าท่าเน่อ ยังหลายบทอยู่เน่อ ผูกตะวาแถมเนาะ เอาเฮ็ดแต่อีกก่อน ประกาศข่าวสารงานบุญกั๋นเน่อ จะประกาศข่าวสารงานบุญก่อนเนาะ ศรัทธาญาติโยมตังหลาย ข่าวสารงานบุญวันนี้ก็ ก็วันพูกนี้แล้วเน่อ ศรัทธา เป๋นวันห่างวันดาเนาะ พูกนี้วันโกนก็มีหลายรายงานเน่อ ศรัทธาเน่อ ในวันพูก ในวันนี้ก่อนนะ วันตี้ 25 วันนี้เน่อ ตี้บุญกฐินงานวัดบรรพตสถิตลำปางปู้นเน่อ นะ ลำปางเปิ้นก็จะมีตอดกฐิน ในเมตตาบารมีธรรมอาจารย์ท่านพระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ จังหวัดลำปาง แล้วก็ท่านพระมหาสมชาติ ชาตปัญโญ ฟังอาจารย์สมชาติเปิ้นบอกว่ามีโรงทานจัดหลายเน่อ ไปกิ๋นไปตานกั๋นเน่อ วัดบรรพตสถิตนะ แล้วก็ในวันตี้ 26 นี่ก็บุญกฐิน จุลกฐินตี้วัดฟ้าหลั่งเน่อ อำเภอดอยหล่อนี่นะ วัดฟ้าหลั่งก็พระครูปิยกิจปรีชานะฮะ เจ้าคณะตำบล แล้วก็อาจารย์ณัฐพงษ์ บุญห้านะ ป้อจ๋ารย์เขานี่ วันพูกนี้เน่อ 26 นี่จุลกฐินตี้วัดฟ้าหลั่ง 26 เหมือนกั๋นเน่อ วัดสันเมิงเน่อ พูกนะ วัดสันเมิงนี่เปิ้นก็จะมีตอดกฐินสามัคคีเน่อ บูรณะปฏิสังขรณ์ สร้างวัดสร้างวากั๋น อาจารย์เน้นหลักเขานะ แล้ววันนี้วันตี้ 25 เปิ้นตั้งธรรมหลวงตี้วัดพระธาตุโขงขาว อำเภอดอยหล่อเน่อ นะ เดี๋ยวนี้ก็เดี๋ยวก็จะเตศน์แล้วกั๋นนะ ตัดสะปอนผูกแหลกนะ ตัดสะปอนกั๋นเก๊า 25 เน่อ ตี้วัดพระธาตุโขงขาว 26 วันพูกนี้ก็งานบุญกฐินตี้วัดพุทธศรีคีรีเน่อ ในเมตตาธรรมอาจารย์ท่านพระครู พระอาจารย์วรรณชัย ชยานันโท คืนสีขาวก็จะมากั๋นหลายปี้น้องเมืองฝาง โดยก๋านนำของคุณแม่จงดี เชื้อกันทา สามคันรถตู้กั๋นเน่อ จะมาแวะตี้ม่อนฤๅษี แล้วก็ปดขึ้นพุทธศรีคีรีเนาะ หลายวัดหลายวา 25 วันนี้เหมือนกั๋นเน่อ ตี้วัดฝายหินเน่อ มช. เปิ้นตอดกฐิน วันนี้เปิ้นจะแห่ด้วยภาคต๋อนบ่ายเน่อ นะ ตี้ตั้งแห่งสถานีเฮานะ วันตี้ 11 ธันวาคมเดือนหน้านี้ก็งานสวดอิติปิโส 108 จบนะ ตี้วัดปากตางเจริญ ช่วงเจ๊าเปิ้นมีก๋านทำบุญตักบาตรต๋อนเจ๊า 9 โมงก็สืบจะต๋าตานห้องน้ำ 10 ห้องตวยกั๋นเน่อ แล้วก็ภาคต๋อนแลงแถมนะ พระสงฆ์จ๋ำนวน 300 เปิ้นจะสวดแหวดถาดกั๋นเน่อ ก็มากิ๋นมาตานกั๋นเน่อ ศรัทธาเน่อ ใผจะมาเปิดโฮงตาน ใผจะมาตานห้องปดตุ๊กกาอี้นะ ห้องส้วม ห้องสุขา ในงานนี้ก็ต้องขอเจริญปอนขอบคุณตางคุณพ่อบุญยง บุญเรือง พร้อมครอบครัว แล้วก็เมตตาธรรมหลวงป้อพระครูโชติสุวรรณสอนด้วย เปิ้นตั้งความปรารถนาไว้ ร่วมกิ๋นร่วมตานตวยกั๋นเนาะ จากนั้นก็วันตี้ 11 12 เนาะ 11 ตี้วัดปากตางเจริญ 12 เถิง 22 ธันวา ก็งานปริวาสกรรมตี้วัดปากตางสามัคคีม่อนฤๅษี พระสงฆ์จ๋ำนวน 500 รูปกั๋นเน่อ ศรัทธาก็ไปกิ๋นไปตานกั๋น ไปสร้างข้าวก๋ำกั๋นนะฮะ 12 เถิง 22 ตี้วัดม่อนฤๅษี เปิ้นจะถ่ายทอดหื้อฟัง เถิงชมเถิงบ้านเลยนะ ทีมงานของวัดฝายหิน แล้วก็วันตี้ 22 นี่ ใค่ในกั๋นเนาะ 22 ปู้นกั๋นนะ ฮะ โอ้ ก็ล้ำไปแล้วกั๋น วันนี้ 24 โอ้ย คนเฒ่า ของคุณโยมระพีพันธ์ เครือโย เนี่ย เปิ้นเป๋นประธานในก๋านไปตอดกฐินเนาะ นะ ตี้วัดห้วย ตี้วัดนั้น ใค่ในวัดนาเมืองค่ะ นาเมือง ป้อเลี้ยงเมือง ยะถาธง เปิ้นก็จะนำศรัทธาไปตอดกฐินวัดบ้านเกิดในวันตี้ 27 ในตี้วัดห้วยอ้อ นาเมืองเขานะ ปากั๋นมาเนี่ย ยะถาธง ปื๊นเหง้าเก๊าฮากเปิ้นอยู่สันตุ่นธงปู้นนะ ป้อหลวงแสนเขาเนี่ย ป้อหลวงแสนเขาเนี่ยนะ ยะถาธงนี่ แล้วก็วันตี้ 27 นี่ก็ วันตี้ 16 17 ธันวาปู้นเนาะ ตัดหวายลูกนิมิตผูกพัทธสีมาตี้วัดเจ็ดลินเนาะ วัดเจ็ดลินนะ ในเมตตาบารมีธรรมอาจารย์ท่านพระมหาวิษณุจารุธัมโมเนาะ แล้วก็วันตี้ 25 วันนี้เหมือนกั๋นเนาะ วัดหลวงศรีเตี้ยกั๋นเนาะ แม่สุแก้วเปิ้นฝากประกาศมา เปิ้นจะตอดกฐินวันนี้เนาะ ตี้วัดหลวงศรีเตี้ย ในเมตตาธรรมหลวงป้อท่านพระครูกัลยาณธรรมนิวิทย์ เจ้าคณะตำบลศรีเตี้ย วัดหลวงศรีเตี้ย ศิษย์กตัญญูของครูบา ของครูบาเนาะ นะ แล้วก็วันตี้ 26 ตี้ วันตี้ 27 เนาะ ตี้ อ๋อ วันตี้ 27 นี่เดือนปิง ตี้วัดโสภณาราม วัดห้วยงูในเนาะ วัดห้วยงูในเปิ้นก็จะตอดกฐินสามัคคี โดยก๋านนำของคุณโยมกนกพิชชัยนาเนาะ คุณโยมกนกพิชชัยนานี่เปิ้นเป๋นประธานเนาะ อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็จะไปตานโลมไว้นะ วันศีลปอดีนะ ตี้วัดห้วยงูในนะ แล้วก็งานต่อไปวันตี้ 25 วันนี้เหมือนกั๋นกั๋นเนาะ ตี้วัดทรายมูล ตำบลแม่ก๊า ในเมตตาธรรมอาจ๋ารย์พระครูสังวร ศิลาภิรักษ์ เปิ้นก็จะมีตอดกฐินวันนี้ตวยเน่อ นะ ตี้วัดทรายมูลนะ ตำบลแม่ก๊า สันป่าตอง วันตี้ 26 คือวันพูกนี้ก็งานบุญกฐินสามัคคีเปิ้นตอดนะ ตี้วัดป่าปี๋พระเจ้าอมลิ้น ตำบลสบแม่ข่า อำเภอหางดง จังหวัดเจียงใหม่เนาะ เปื้อสมทบทุนในก๋านจัดซื้อตี้ดินถวายวัดป่าปี๋ ในเวลา 14.39 น. เนาะ คณะ 60 สกายร่วมใจ ปากั๋นไปหลายๆ เด้อ อีโน่นนะ ในศรัทธาในพระสัทธรรมฝากประกาศมา 26 วันพูกนี้เด้อ ตี้วัดป่าปี๋ เป๋นสองตี้กั๋นนะ ตังสันก๋ำแปง ตัง นะ ตังปูนตีเนาะ วันตี้ 25 วันนี้เหมือนกั๋นเน่อ เปิ้นก็จะมีตอดกฐินสามัคคียกยอดฉัตรโตยพระธาตุเจดีย์ตี้วัดบ้านโป่ง ตำบลหางดง อำเภอฮอดนะ แล้วก็วันตี้ 26 วันพูกนี้ก็จะมีตอดกฐินสามัคคียกยอดฉัตรพระธาตุเจดีย์ตี้วัดสันกาวาน ตำบลแม่ก๊า อำเภอสันป่าตองเน่อ โดยก๋านนำผู้อุปถัมภ์โดยหลวงพ่ออินผล อินทพโลนะ คุณแม่จันทร์ฟอง กิ่วแก้ว คุณเชิดพงษ์ กิ่วแก้ว พร้อมโดยตระกูลกิ่วแก้วก็ดี บริษัทเพชรอินทรีย์ทรานสปอร์ต แล้วก็เขมรัตน์ทรานสปอร์ต นครหลวง คอนกรีตตวยเน่อ อันนี้ตระกูลกิ่วแก้ว เปิ้นตานหลายตี้ แป๋งวัด แป๋งวา แป๋งเจดีย์ ห้อง แป๋งโรงอุโบสถนี่นะ เปิ้นแป๋งหลายตี้ งานต่อไปวันตี้ เข้ากำนี่ก็ว่าเนาะ เข้ากำนี่ก็ว่า แล้วก็ในวันตี้ 26 เน่อ ตี้วัดพระธาตุดอยหล่อ วันพูกนี้เหมือนกั๋นเน่อ ในเมตตาธรรมอาจ๋ารย์ต้านพระอธิการจิตต์ อนาลโย เปิ้นจะตอดกฐินสร้างเมรุเน่อ ในปีนันเคเขา เจ๊แหม่มเขาเน่อ เป๋นประธาน ก็เวลาประมาณ 9 โมงนะ ตี้วัดพระธาตุดอยหล่อ ตุ๊ลุงก็วิ่งไปวิ่งมาเหมือนกั๋นเน่อ ตุ๊ปีแอก็ละบ่ได้นะ แล้วก็ตังวัดมอนฤๅษีก็ละบ่ได้ เถิงตี้หั้นเปิ้นก็เริ่มเข้าพิธีแล้วนะ อันมอนฤๅษีนี่เปิ้นจะตานต๋อนเจ๊านะลุงเน่อ 9 โมงเกิ่งนี่เปิ้นจะตานแล้วนะ ไปเจ๊าหน่อย วันนี้ก็ไปเลยเน่อ ไปหย่อนเหรียญกั๋นแล้วนะ ตี้วัดมอนฤๅษี ปุตโต 386 วัดนะ ไปวัดเดียวได้ 386 วัดเน่อ ในเมตตาธรรมอาจ๋ารย์ต้านพระครูสุเมธธรรมเสวี อาจ๋ารย์เชื้อเขาเนี่ยนะ ป้อหลวงอุทิศจาใจเขา งานบุญใหญ่เน่อ สามป๊อยหลวงบ่าเต่าเน่อ ละ 386 นี่นะ ปุตโตก็วัดไหนตุ๊เจ้า กาตุ๊เจ้าห้าตุ๋นน่ะดู คิดตุ๋นนั่นแหละ คุณนำดู คุณติดต๋ามมาดู คุณมาทำบุญแล้วดู ปุตโตหมื่นป๋ายอะ คุณจะมานะ ไปกั๋นเน่อ ไปกั๋นเน่อ โมนนะ คืนนี้หันมา บ่ได้หลับได้นอนน่ะเน่อ ตี้วัดมอนฤๅษีนะ ตุ๊ลุงก็จะไปพักต๋อนบ่ายเน่อ ต๋อนเจ๊าก็จะไปวัดตาตุ่มก่อน เปิ้นจะยกยอดฉัตร ยกยอดฉัตรประตูโขงนี่ก็ฮะ ตุ๊ปีวานบอกนะ และเปิ้นจะเททองหล่อพระเจ้าตวยนะ ตี้วัดท่าตุ้มวันนี้ ปะกั๋นตี้วัดตาตุ่ม ตุ๋นจะมาฮับกั๋นเนาะ ตุ๋น ในเมตตาธรรมอาจ๋ารย์พระครูอาจารวัตรวิสุทธิ์เน่อ นะ อ้าว ต่อไป งานบุญต่อไปเนาะ บางทีอาจจะตกหล่นไปพ่องนะ แล้วก็วันตี้ 25 วันนี้ ตาตุ่มนะนะ แล้วก็วันตี้ ตุ๊ลุงก็จดไว้หลายตี้นะ ศรัทธาญาติโยม 27 เน่อ 27 พฤศจิกา งานบุญกฐินสามัคคี ตอด ณ ตี้วัดเสาหิน ตำบลศรีบัวบาน อำเภอเมือง จังหวัดลำพูนเน่อ ในเมตตาบารมีธรรม หลวงป้อบุญส่ง โสภณจิตโต ท่านพระอาจารย์เอกพล ชุตินทโร พร้อมด้วยคณะศรัทธาวัดเสาหิน ตำบลศรีบัวบาน เปิ้นจะได้ตอดกฐินวันตี้ 27 ก็คือวันเดือนยี่เป็ง เปื้อสมทบทุนในก๋านสร้างพระยืนปางเปิดโลกขนาดความสูง 33 เมตรเน่อ เปิ้นต๋อนเจ๊าเปิ้นเตสน์ธรรมมหาจาตุเวสสันดรชาดกก่อนนะ แล้วเปิ้นจะตอดกฐินเวลา 18.09 น. นะฮะ ทอดกฐินตี้วัดเสาหินเน่อ อ้าว แล้วก็งานออกเมรุพระราชทานเพลิงศพในเมตตาบารมีธรรมพระเดชพระคุณท่านพระครูพิพิธปุญญาภิรัตน์เน่อ หลวงปู่ครูบาเจ้าอินตา กตปุญโญ อดีตตี้ปรึกษาเจ้าคณะตำบลน้ำแพร่ อดีตเจ้าอาวาสวัดศาลาตำบลน้ำแพร่นะ ในระหว่างวันตี้ 20 เถิงวันตี้ 24 เดือนธันวาคมนี่เน่อ เดือนหน้านี่นะ วันตี้ 20 นั้นก็จะได้อังคารอาราธนาสรีระร่างอาลัยดวงวิญญาณของครูบาเจ้า นอนปราสาทแม้นไม้นกหัสดีลิงค์เน่อ และวันตี้ 24 นั้นก็เป๋นวันพระราชทานเพลิงศพ กู้วันกู้คืนจะมีทำบุญตึงวันเน่อ ก๋างวันก็ 9 โมงเป๋นต้นไป สวดพุทธมนต์ ธรรมนิยามสูตรกา อาทิตตปริยายสูตรกานี่ ในก๋างวัน ก๋างคืนก็ไปฟังเตสน์ฟังธรรม คืนแรกวันตี้ 20 ก็พระครูอภิวัฒนวิกรมเน่อ ผอ.เฮาเปิ้นจะไปแสดงธรรมวันแรก คืนวันตี้ 20 นะ ในเมตตาธรรมอาจารย์หลวงพ่อท่านพระครูโชติสุวรรณสอน ศิษย์กตัญญู ประธานในจัดงานพระราชทานครั้งนี้เนาะ ไปกิ๋นไปตานกั๋นเน่อ ปอยหล่อนะ คนมาเป๋นหมื่นเหมือนกั๋นเน่อ อ้าว งานบุญแข่งเฮือมีหลายตี้ งานลอยกระทง ตี้ฝายดอยน้อยก็เริ่มตั้งว่า 24 เถิง 27 นะ แข่งเฮือ โอ้โต ฟังหมอเด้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 อเน่อ ตังลุ่มปู้นน่ะ เนี่ย ตีนดอยน้อยเนี่ย เปิ้นแข่งเฮือกั๋นว่ะ เมื่อคืนก็มีย้อนยุค มีมวยกั๋นนะ จัดโดยองค์การบริหารส่วนตำบลดอยหล่อ ว่าตี้ร้อยตรีสุรพงษ์ กาบวัง เปิ้นจัดกู้ปี๋ ปี๋นี้เป๋นปี๋ตี้ 3 แล้วนะ ตี้วัด ตี้อันฝายดอยน้อยเนาะ อ้าว แล้วก็ตี้ต้าน้ำปิง วัดปากล่อง ปากล่องป่าลานปู้นโดยนะ ตำบลน้ำดิบนี่ก็องค์การบริหารส่วนตำบลน้ำดิบ ท่านนายกมงคล หมื่นอภัย พร้อมกับป้อหลวงแดนเขาก็ดีนะ เปิ้นก็อนุรักษ์ประเพณีแข่งเฮือ แข่งเฮือ แล้วก็มีลอยกระทงโดย มีกีฬาพื้นบ้าน มีปีนเสาน้ำมัน เอาสตางค์ใบซาวเขารอว่ะ ตี้อันว่าวัดปากล่องเน่อ ทีมงานของพีเอสซาวด์นะ แล้วก็ตี้ต้าน้ำปิงหน้าวัดพระธาตุดอยหล่อนี่ก็มีเน่อ วันตี้ 20 28 เน่อ ปากล่องก็ 28 นะ มีย้อนยุคโดยนะ หนึ่งเทคนิคซาวด์ แล้วก็ตี้วัด หน้าวัดพระธาตุดอยหล่อนี่ก็จะมีวันตี้ 28 เหมือนกั๋นนะ แฮมค่ำ มีมวยโดยเน่อ ตี้มีมวยตึงสองตี้อะ ตึงฝายดอยน้อยก็มีมวย มวยดีเวทีมาตรฐาน โฆษกเสียงหวาน ต้องทีมงานของแดงศรีวิชัย บัวแดงแสลงใจ แล้วก็ตี้วัดพระธาตุดอยหล่อนั้นก็มีหนึ่งเทคนิคซาวด์นะ หนึ่งเทคนิคซาวด์ย้อนยุคนะ ตี้ฝายดอยน้อยก็มิสเตอร์เจเนาะ ประกาศไว้หน่อยเนาะ เอาแล้ว ศรัทธาญาติโยมนะ ต๋อนนี้ไปก็ตุ๊ลุงจะเช็คตักตังไลน์กั๋นเน่อ ศรัทธาเนาะ จะตักตัง โอ้ ของป้อหลวงสุเมธ บ่ได้ว่าสักกำหอ เปิ้น หมอดีๆ ตี้สุดก็คือตั๋วเฮานี่นะ เอาไว้วันหน้าเนาะ อ้าว ตักตังไลน์ก็มีแม่น้อง เอ๊ะดอก แม่น้องฟังอยู่เน่อเจ้า แล้วก็แม่ครูเกษินีฟังอยู่เน่อ แม่หลวงสายฝน จันทร์กุลนะ ปี้น้องหล่ายปิง หนองผาขาวเน่อ ฟังอยู่ โยมนวลนิช ชวชาติเนาะ ก็ฟังอยู่ พุทธิธรรมคนเดิมนะ ไหว้สาบารมีธรรมเน่อ ยงยุทธ มณีวรรณนะ ฟังจากลำปางปู้นเน่อนะ เอา ป้อเล็งณรงค์ กิติวงศ์เน่อ ป้อเล็งณรงค์ กิติวงศ์อยู่ปู้น แม่อายอยู่แสนตุ่มมือ สาธุ สาธุ ฟังอยู่เน่อตุ๊ปี้ โอ้ อันนี้จังซอนะ แม่สายพิณ กัลยา จากทุ่งซ่าน ไหว้สาเจ้า แม่แดงอำพร แตนดอกไม้เน่อ ฟังอยู่จอมตอง แม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่หนองห้า น้ำบ่อโลงเน่อ โยมยุพิน หอมมาลา ปีน้อย หน้าศาลากลางแม่หยวก ฟังอยู่ชัดเจนดี โอ้ ยายไข่แก้ว ยายไข่แก้วนี่เปิ้นอยู่บ้านเซ็งเน่อ ตำบลบ้านแป้น อำเภอเมือง จังหวัดลำพูนนะ ยายอยู่ดีมีสุข นิกร ชัยน้อย นี่ อันนี้ก็หนองหล่องฟังอยู่นะครับ นะ แม่สุทัศน์ ดีมูล อันนี้ก็ เปิ้นก็ฟังอยู่ กฐินต้าจ๊างตวยนะ แม่สุทัศน์ ดีมูลนี่ก็อยู่แสนพรหมทุ่งปี โอ้ อันนี้พระอาจารย์นิพนธ์ วัดปุณณพระธาตุดอยสะเก็ด ไหว้สานะครับเน้อ ตักมาตังหลาย แม่ครูทองคำ ทิพย์วงศ์คำ เสาหิน ศรีบัวบานตวยเน้อ ลุงเลินนะ สลาตอกสิ้นนะ พรหมมาแบนจากป่าเบาะก็งามเน้อ บุญส่งจากลำปาง ฟังอยู่ บรรจง กันทวงศ์ อันนี้ก็ปี้อ้ายใต้โฮเน้อ อยู่น้ำดิบเหนือนะ บ้านสวนดอยหล่อ ปี้หนานผลนะ ก็ฟังอยู่ จบก๋านตักตายตังหลาย ต่อนี้ไปเปลี่ยนบรรยากาศเนาะ จะได้เปิดสายศรัทธาโทรกั๋นเข้ามานะ โทรมาก๋านแจ้งผลก๋านฮับฟังก็ดี 0899556506 เช็คคืนเช็คสายโทรกั๋นเข้ามาเนาะ ตักตายกั๋นดีนะ งานก็มีนักมีหลาย กั๋นแล้วเดินยี่ปิงก็ห่างลึ่งอ่ะเน้อ นะ บ่มีอ๋อ เจริญปอน เจ้า เจ้า เจ๊น้อยกัดนักเจ้า เจ๊น้อย เจ้า น่าจะเอาก่อนวันนั้น ที่ยังมีสี่ตอนเนาะ เอาติดงานทั้งสามตอน คนจะหนีหนีมรณาหาหนีได้ ถึงคราวตายอยู่ไหนก็ตายแน่ เป๋นหนุ่มสาวเด็กน้อยหรือว่าแก่ ตายแน่ๆ หนีบ่ได้ ตายกู้คน มัจจุราชในเฮาเอาไปแน่ เว้นเหียแต่เร็วจ้าอย่าสงสัย คืนและวันดับพลันดับลับลงไป เฮาก็ใก้พระเจ้ามาตึงวัน เกิดเป๋นคนจะป๊นต๋ายบ่ได้แน่ สิ่งตี้แน่แปร สิ่งอื่นแปร แต่ความต๋ายบ่แปรผัน ล้วนลิขิตผิดแผกแตกต่างกั๋น เร็วจ้านั้นพรหมลิขิตขีดเส้นมา ทุกเจ๊าเย็นหันกั๋นบ่ตันแก่ สิ่งตี้แน่คือความต๋าย ต๋ายเป๋นผี ญาติพี่น้องฮ้องขมจมชีวี ชีวิตนี้น้อยนักจักประอา มีตางใดใผประสบพบสายกลาง เป๋นแนวตางหื้อป๊นตุ๊กข์เป๋นสุขา พระนิพพาน พระองค์ตรัสเป๋นสัจจา ภาวนาหื้อป๊นตุ๊กข์เป๋นสุขเอย ฟังต่อพัดหน้านะเจ้า กำยองวันละกำนะเจ้า กำว่าจะป๊นต๋ายนะเจ้า ภาษาไทยแปลว่าจะป๊นต๋ายนะเจ้า ไม่ป๊นต๋ายนะเจ้า ไหว้สาเจ้า สายต่อไป เจริญปอน เจ้าตุ๊ลุง ทางใด แม่พิมพ์จ้ะ ฮะ แม่พิมพ์ อ๋อ แม่พิมพ์ เจ้า ป่าแดดดอนใจเนาะ เจ้า ฟัง เนาะ ลุงจะเจ้าละ สาธุ สาธุเน้อ ไหว้สาเจ้า เจริญปอน เจริญปอน ติดแล้ว เจ้า กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน้อ แม่สายพิณนะ เจ้า แต่ว่าตุ๊ลุงมาเลยเจ้าแหละ ว่าเน็ตล่ม อ๋อ นั่นน่ะ ฟังไหนก็ได้ ไหนไหนก็ได้เจ้า เน็ตล่ม อันตุ๊ลุงไปเตะธรรมวันเจ้านี่ ตื่นน่ะ ตุ๊ลุงเตะธรรมกำเดียว เดี๋ยวอันว่าธรรมวันถามพระเกศเสียน้อยเนาะเจ้าเนาะ เอาเลยเจ้า เจ้า สาธุ อนุญาตเน้อ กำต๋ามพระเกศ ต๋ามพระเกศ พระดี ต๋ามไฟดีสองแจง ต๋ามพระเกศเดือนหยีเป๋ง สองตะเล็งบ่าก่าย ปั้นข้าวบ่ายสองบัว เกิดมาภาวะชาติใด จะไปหื้อเจ็บหัวและปวดต๊อง ตุ๊กข์โศกต้องบ่หื้อมีหยังสักอัน เกิดมาภาวะชาติใดก็ขอหื้อมีผมดำอย่างน้ำหอม คิ้วคงก้อมเสมอต๋า เกิดมาภาวะชาติใดก็ขอหื้อมีผญาปั๋ญญาเหมือนเจ้าบ่หดสด ขอหื้อข้าเจ้ามีความอดเหมือนเจ้าเตวิยะ ขอหื้อมีฤทธิเดชะเหมือนเจ้าโมคคัลลาน ขอหื้อข้าพเจ้ามีบุญสมปานดังพระพุทธเจ้าแด่เต๊อะ เจ้า พระนาคไปสอนนะตุ๊ลุงนะ โอ้ นี่ก็เน็ตกั๋นแล้ว เต้า ขอบคุณหลายๆ เจ้า ก๋ำลังใจ๋ตุ๊ลุงนะ ขอบคุณตุ๊ลุงไปนะเจ้านะ ก๋านงานก็มีนักเนาะเจ้าเนาะ พระสงฆ์สอนทำให้ มันจะเตือนเฮียนใหม่ มันจะหันงานศพ งานกฐินก็มีวันตี้ 27 นี่เจ้า อ๋อ เดือน วันตี้ 26 เจ้า วันตี้ 27 น่ะ ฟังธรรมวันเจ้า เจ้า เจ้า ไหว้สานะตุ๊ลุง เนาะ อนุโมทนา โธ่ เปิ้นเล่าเถิงบุญกฐินเน่อนี่นะ บุญกฐินอัน ผามปฏิ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่เอื้องไพรเนาะ เจ้า ชัยโย มีสิ่งตี้บ่ดีหนีได้ แต่หนียมบาลนี่หนีบ่ได้เนาะตุ๊ลุงเนาะ แน่แต๊ แน่แต๊ เจ้า ฟังตุ๊ลุงอยู่เจ้า โอ้ ยินดีหลายๆ เน่อ แม่เอื้องไพรเน่อ เจ้า ขัดข้องตางโทรศัพท์เลย บ่ได้โทรไปหาตุ๊ลุงเนาะ บ่เป๋นหยังอะ เจ้า สาธุ เจ้า ไหว้สาเจ้า เปิ้นมีต๋ามแขหลงตวยเน่อ ตางบ้านแม่เอื้องไพรก็เน่อ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง ฟังอยู่เน่อ จากลำปาง บ้านไร่น้อย แม่น้อยเน่อ แม่น้อยอุดรดีเนาะ เจ้า ฟัง มันไหว้สาตวยตุ๊ลุงจ๋นจบเลยอะตุ๊ลุง ฟังต๋ามตวย ดีละ ดีละ ยินดีแม่น้อยหลายๆ เน่อ เจ้า เจ้า สาธุ ลำปาง เจ้า เจริญปอน ติดแล้ว ไหว้สาครับตุ๊ลุง อ๋อ ติดตามฟังอยู่นะครับ วันนั้นประเสริฐเนาะ ครับ ฟังตั้งแต่ โอ้ เริ่มแรกมานะครับ ฮะ ไหว้พระ ไหว้พระ โอ้ย ดีละ เทศน์ฟังมาหมดตลอดเลยครับ ฟังแล้วมันอกมั่นใจ๋ดี มันอกมั่นใจ๋ เขาว่าดังกำสอนนั่นแหละ เปิ้นว่าอันเสียงเทียนสว่างต๋า เสียงธรรมสว่างใจ๋ น้ำธรรมใจ๋ ใจ๋แม่เขาฟังแล้วมันตึงใจ๋จื้นใจ๋บานตี้เขาเนาะ น้ำธรรมก็สอนไว้เจ้าเนาะ ยินดีครับป้อหนานหลายๆ เน่อ ครับ สาธุ มันชัดเจนดีครับตุ๊ลุงเน่อ ยินดี ขอหื้อตุ๊ลุงได้อยู่เย็นเป๋นสุข ยังเป๋นลูกหัวลมไส้แก่ ขอออกไปออกไปครับเน่อ สาธุ เมื่อแลงบึดตุ๊ลุงได้จัดเน่อ เพราะว่าเปิ้นจะถ่ายทอดจากงานบุญกฐิน 386 วัดตี้วัดม่อนฤๅษี วันนี้วันเสาร์ หมู่ 6 โมงนี่ก็ ตั้งแต่ต๋อนบ่าย 3 ก็ฟังก๋านถ่ายทอด เจริญปอน เจริญปอน ติดแล้ว ไหว้สาเจ้าตุ๊ลุง แม่หยัง แม่ฟังอยู่เน่อ แม่คำปัน บ้านอยู่ลำปาง อำเภอขวาวสินเจ้า ลำปางเนาะ แม่คำปันเนาะ ยินดีแม่ปันเน่อ เจ้า สาธุ ฟังจากบุญญาวาสก่ะ เจริญปอน เอาไหว้สาเจ้าตุ๊ลุง ฟังตุ๊ลุงอยู่เน่อเจ้า แม่สายทองเนาะ เจ้า เจ้า 98.75 นี่นะ ดีอ่ะ นะ วันนี้ก่อน สาธุ ตานกฐินวัดห้วยกาดนะเจ้า โอ้ เปิ้นตอดกฐินเน่อ พระครูศรีสุตาภิรัตน์เน่อ อาจ๋ารย์ เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ เตวบุตรป้อบุญตัน ป่าไร่ ฟังอยู่ตุ๊ลุงเน่อ สามยอดเนาะ ก๋ำลังใจ๋ตุ๊ลุงเน่อ ยินดีป้อนนักๆ เน่อ ครับ ไหว้สา สาธุ สามยอดบ้านเลิน เจริญปอน ได้ เจริญปอน ไหว้สาเจ้า แม่หยังแม่ แม่ทา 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 บุกเขาหาเนาะ เจ้า ไหว้สาเจ้า ลูกเอ้ย ลูกหอยก็เสียวันนี้แหละ ฮะ ใผวะ ลูกหอย แม่ลูกคำอะ แม่ลูกคำอะ เปิ้นเสียไปละ เสียแล้ว แต่เอาไปเผาวันนี้น่ะ โอ้ แสดงความเสียใจกับลูกหลานเปิ้นเนาะ โทรไปหาตุ๊ลุง อันมันบ่ตัดเด้ เป๋นหยังก็ มันไปส่งศพเปิ้นนี่เนาะ เปิ้นไปดีแล้ว เปิ้นไปสวรรค์แล้ว โอ้ แม่พ่อลูกคำอายุ 92 93 แล้วค่ะ โอ้ ปู้นน่ะ 90 ไป สมควรแก่วัยเปิ้นละแม่เน่อ ปี๋นี้เปิ้นไปดีแล้ว ยินดีแม่ทาเน่อ เจ้า สาธุ โอ้ แต่ก่อนตุ๊ลุงหันไปใส่บาตรตึงวันน่ะ เจริญปอน กราบไหว้สา โอ้ เน้นหลัก เอามาปิดท้ายหมดเลยครับ ครับ ไอ้หยังก็เปิ้นว่า อย่างใดอย่างใดก็ป๊น หนีความต๋ายไปบ่ป๊น ชีวิตคนเฮานี่มันตึงบ่รอด แม่นละ โบราณ ไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี บ่ป๊น มันตึงบ่ป๊น แต่ว่าทำความดีเอาไว้ ก่อนตี้โลกจะลืมเฮา เฮาก็ต้องเอาสิ่งตี้ดีไปก่อนนะครับผม แต่ ครับ แต่ ท่านหลวงลุงจะไปไหนก็เดินทางโดยสวัสดิภาพ โอ้ นะ ขอบคุณหลายๆ เน้อ สาธุ ครับ ไหว้สาครับ อันพระอาจารย์เน้นหลักเปิ้นจะไปเตสน์วันนี้เน้อ ตี้วันตี้ 25 เนาะ เจริญปอนตี้วัดโขงขาว สายสุดท้าย อ่ะ ว่าเลย ไหว้สาเจ้า แม่พระเน้อ แม่น้อยท่าโทกเนาะ เจ้า ยินดีแม่น้อยเน้อ ลำปาง สาธุ สาธุ บุญญาวาส เจริญปอน ปอถนัดอะ ครับ ครับ ไหว้สาครับ โอ้ นี่ปอหนานจันทร์ ครับผม ห้วยปิง ห้วยปิง ครับผม ตุงหัวจ้างเน้อ นี่นะ ครับ ยินดีนะ ปอหนานเน้อ ครับ เจ้ามาได้ฟังเจ้า คือดีอกดีใจ๋ ดีแล้ว ดีแล้ว อ๋อ บึดแลงก็ฟังก๋านถ่ายทอดเสียงเน้อ บึดนะ เพิ่มขึ้นบ่เนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันนะเน้อ เหมือนยกวัดมาตี้บ้าน ได้ไหว้พระ ทำบุญตักบาตร ฟังธรรมกับตุ๊ลุง แม่สุแก้ว ศรีลาภรณ์ ศรีเตี้ย บ้านโฮ่งละปูนเน้อตุ๊ลุง สาธุ อ้าว จบเวลาพอดี แม่ มาเน้อเจ้า ตุ๊ลุง สาธุ สาธุ เจ้า วันนี้บ่ได้โทนสายเน้อ เวลา โดยจ๋ำกัดของเวลา ขอขอบคุณกู้เสียงกู้สายเน้อ บึดก็ฟังก๋านถ่ายทอดกั๋นแล้วก็พูกตวยเนาะ อยู่ดีมีสุข เจริญปอนเน้อ อายุ วัณโณ สุขัง พลัง